오늘 봉독한 말씀을 가지고 우리 태국 반타사냐 교회의 엄신 목사님께서 말씀을 전해 주실 것이고요. 통역은 우리 심다솔 선교사님께서 통역으로 섬겨 주시겠습니다. 우리 두 분 앞으로 나오실 때 힘차게 박수 한번 부탁드리겠습니다.ผมอยากจะขอบคุณพระเจ้าแล้วก็มีโอกาสได้มาเกาหลีที่ครั้งนี้นั้นรู้สึกมีความอบอุ่นใจอย่างมาก 네, 하나님께 너무 감사드립니다. 이렇게 한국에 와서 여러분들 함께 뵐 수 있고 따뜻한 환대를 받을 수 있게 하심에 너무나도 감사합니다. ดีใจที่มีโอกาสได้พบกับมานมัสการร่วมกับพี่น้องในเช้าวันนี้ 이 아침에 함께 예배할 수 있어서 너무 감사한 시간인 것 같습니다. ก็มีความอบอุ่นใจแล้วก็เหมือนกับเมื่อเข้ามาก็มีสันติสุขในพระเจ้า 교회 함께 예배드리면서 받았던 마음은 너무나도 큰 평안이 제 안에 있었던 ก็ 것을 ขอเป็นตัวแท 경험했습니다. นพี่น้องนะครับที่มาหลายวันที่ผ่านมาเนี่ยขอบคุณทุกๆคน 저희 이번에 함께 방문했던 많은 사람들을 대표해서 감사하다는 말씀을 ขอบ 드리고 คุณอาจารย์ 싶습니다. ซนแล้วก็อาจารย์ฮันแล้วก็ทีมผู้นำทุกคน 네, 손 목사님, 그다음 사모님, 그다음แล้วก็พี่น้ 리더 องทุกๆ 전체와 그 모든 성도님들께 감사의 말씀을 전합니다. ก็ได้เรียนรู้สิ่งต่างๆมากมาย 많은 것을 보고 배우게 되었습니다. แล้วก็เนื่องจากผมไม่เคยนมัสการที่ประเทศเกาหลีมาก่อน แล้วก็คิดว่าการนมัสการเป็นแบบโบราณเป็นแบบเล่นเปียโนตัวเดียว แต่เมื่อนมัสการกับพี่น้องก็รู้สึกว่าได้รับการฟื้นฟูใจ 한국 교회에서 이렇게 예배드리는 것이 처음이었는데 저의 이미지 속에서는 피아노 한 대로 이렇게 예전의 형식대로 예배를 드릴 거라고 생각을 했지만 그렇지 않음에도 놀라고 감사한 시간이었습니다. แล้วก็ประทับใจการดูแลเด็กอย่างมากคุณครูที่เสียสละอย่างมาก 네, 아이들을 돌보고 다음 세대를 돌보는 여러분들의 헌신을 보면서 되게 많은 감동을 받았고 배울 수 있었습니다. แล้วก็ขอบคุณพี่น้องที่ให้อาจารย์เดวิดและครอบครัวรับใช้ในคริสตจักรที่พันธสัญญาที่กรุงเทพ 네, 심다솔 선교사와 강일희 선교사를 태국에 보내주시고 함께 사역할 수 있는 기회를 허락하여 주신 여러분들께도 감사를 ผมอยาก 전합니다. จะแนะนำคริสตจักรสั้นๆนะครับ 짧게 저희 교회를 잠깐 소개드리도록 하겠습니다. ก็คือคริสตจักรของเราเนี่ยก่อตั้งในปี 2008 네, 교회를 처음 개척한 것은 2008년도입니다. เราเป็นคริสตจักรเริ่มต้นเล็กๆแยกออกมาจากคริสตจักรใหญ่เช่นเดียวกัน 그 이전에 큰 교회에 있다가 이제 분립 개척 형식으로 개척한 것이 2008년이 처음이었습니다. ตอนเริ่มต้นคริสตจักรในปี 2008 เนี่ยเราไปเช่าสถานที่แล้วก็เริ่มต้นด้วยมีกีตาร์หนึ่งตัวเท่านั้น 그 당시에는 아무것도 없어서 기타 한 대와 그다음에 장소를 계속 대여해 가면서 매주 예배를 드렸습니다. แต่เรารู้ว่าพระเจ้าทรงอยู่กับเราแล้วก็นำหน้าเรา 그 당시에도 하나님께서 인도하시고 또 하나님께서 함께 하심을 계속해서 경험하는 시간이었습니다. ตอนนั้นลูก2คนก็ยังเล็กอยู่ 그 당시에 딸 둘이 있는데 그 딸 둘 다 너무 이제 굉장히 ก็ 어린 เราก็ไม่ 시기였습니다. ได้มีอะไรมากนะครับก็เริ่มต้นคริสตจักรเช่าสถานที่แล้วก็นมัสการร่วมกับพี่น้อง 네, 그 당시에 아무것도 없었지만 함께 예배를 드리는 것이 너무나도 행복했고 기쁜 시간이었습니다. ก็ขอบพระคุณพระเจ้าว่าจากคริสตจักรเล็กๆในปี 2008 พระเจ้าก็อวยพรให้เติบโตขึ้น 그 2008년에 작은 교회를 시작했던 교회가 지금 하나님께서 많이 축복하여 주시고 인도하여 주셔서 많이 확장되고 성장하였습니다. คริสตจักรของเราเป็นแบบครอบครัวทำแบบครอบครัวแล้วก็ให้ก็มีส่วนช่วยกันทุกคนก็มีส่วนในการรับใช้พระเจ้า 네, 가족과 같은 교회입니다. 교회인 성도들 대부분이 교회 안에서 작고 크고 큰 모습으로든 섬기고 있고 함께 교회를 만들어가고 있습니다. คริสตจักรก็เจริญขึ้นก็ดูแลตัวเองมาโดยตลอด 네, 첫날부터 지금까지 다른 곳으로부터 도움을 받지 않고 지금까지 올 수 있었던 것이 얼마나 큰 은혜인 줄 ใน 모릅니다. ช่วง3ปีแรกนั้นเนี่ยเราเช่าสถานที่เนี่ยก็ต้องย้ายที่ไปมาเพราะว่าไม่มีที่ไหนที่ให้เราเช่าได้ยาว 이제 첫 3년 동안은 정말 많은 곳에 돌아다니면서 예배를 드렸습니다. เพราะเรา 한 ร้อน 곳에 รนมากเรานมัสการเสียงดังมากนะครับ 예배를 이제 큰 소리로 드리고 소리가 그거- 크니까 또 이동해야 그거 되고 먹으러 새로운 야외 장소를 뺄 일이야. 찾았습니다. 계속해서 장소를 이동하며 예배를 드렸었습니다. แต่เราก็มีใจสู้ แล้วก็เวลาเราย้ายแต่ละครั้งทีมนมัสการก็ต้องขนเครื่องดนตรีขึ้นไปชั้นบนบางที่ก็ไม่มีลิฟต์ก็ต้องขนกันขึ้นไป 포기하지 않고 예배를 드리는데 어떠한 장소는 이제 엘리베이터가 없어서 예배팀이 장비를 다 가지고 올라가서 예배 드리고 또 다시 챙기고 했던 일들도 있었습니다. ในช่วง3ปีแรกผมอธิษฐานกับพระเจ้าแล้วก็พระเจ้าบอกว่าเราจะซื้อที่ดินแล้วก็สร้างคริสตจักร
첫 3년 동안 계속 열심히 하나님께 기도했습니다. 그때 하나님께서 땅을 주실 것이고 또 교회를 이제 건축할 수 있을 거라는 마음을 주셔서 계속 เราคิดว่าจะ 기도했습니다. เป็นไปได้อย่างไร เพราะว่าคนก็ไม่เยอะแล้วก็มีความจำกัดหลายอย่าง 인원도 굉장히 적었고 한계들이 너무 많았기 때문에 불가능할 거라고 여겨졌었고 생각했습니다. พระเจ้าก็พูดในพระวจนะของพระเจ้าว่าเราไม่ได้ต้องการจะสร้างคริสตจักรเราไม่ได้สร้างคริสตจักรให้กับพระเจ้าแต่พระเจ้าจะสร้างคริสตจักรให้กับเรา 하나님께서 저에게 주신 마음은 너희가 나를 위해서 교회를 지을 필요는 없고 내가 너희 교회를 세워 나갈 것이다라는 마음을 주셨습니다. เราก็เริ่มซื้อที่ดินในตอนเริ่มต้นก็มีเงินน้อยมาก 굉장히 작은 금액으로 있던 금액으로 이제 땅을 알아보기 시작했고 แต่เรา 사게 ก็ 되었습니다. เชื่อว่าพระเจ้านำเรามาและพระเจ้าก็จะนำต่อไป 하나님께서 지금까지 인도하셨고 또 앞으로도 신실하게 인도하실 것을 믿습니다. แล้วก็เราขอบคุณพระเจ้าว่าพระเจ้าดีต่อเราเสมอ 하나님은 저에게 항상 좋으신 하나님임을 믿습니다. เราจึงใช้ชื่อคำว่าพันธสัญญาเพราะเรารู้ว่าพันธสัญญาของพระเจ้าเนี่ยไม่เคยห่างหายไปจากชีวิตของเรา 네, 저희 교회 이름이 판타산야인데 그게 언약이라는 뜻인데 그 언약이 저희 삶 가운데 계속해서 교회 가운데 계속해서 이어질 것을 믿습니다. อย่างที่หลายคนทราบว่าประเทศไทยมีคริสเตียนจำนวนน้อย 네, 다들 잘 아시겠지만 태국에는 기독교인들 매우 적습니다. 적은 네, 숫자가 있습니다. แต่พระเจ้าก็กำลังเพิ่มพูนประชากรของพระเจ้ามากขึ้น 이제 매년 그 인원이 조금씩 늘어가고 있는 것을 경험하게 됩니다. ตอนที่ผมลาออกจากงานนั้นก็มีความก้าวหน้าในการทำงานมาก แล้วก็มารับใช้พระเจ้าเนี่ยก็ได้เงินเดือนจากที่เดิมเพียงแค่น้อยมาก 네, 원래 이제 회사에서 일을 하셨었는데 국제 회사에서 일을 하시다가 그만두고 전임 풀타임 사역을 시작하실 때는 그 받던 그 월급에 비하면 너무나도 작은 돈을 받고 일을 시작하게 되었습니다. พระเจ้าก็ให้เราได้สามารถซื้อที่ดินได้แม้เราไม่มีอะไรมาก 그 당시 정말 아무것도 없는 상황에서도 하나님께서 인도하셔서 땅을 구매하게 하셨고 건축을 하게 ปัจ 하셨습니다. จุบันคริสตจักรก็มีสมาชิกเพิ่มขึ้นแล้วก็มีมานมัสการพระเจ้าประมาณ600 คน 자, 매주 이제 성장하여서 현재는 한 600명 정도가 함께 모여 예배를 드리고 있습니다. แล้วก็เรากำลังบุกเบิกตั้งคริสตจักรประมาณ40คริสตจักร 그 태국 전역에 계속해서 교회를 개척하고 있는데 현재 한 40여 개의 교회가 개척되어 있습니다. ไม่ใช่เฉพาะคริสตจักรในเมืองแต่คริสตจักรในชนบท 그 도시에만 있는 것이 아니라 정말 시골에도 교회들이 세워지고 있고 개척을 해나가고 있습니다. แล้วก็เราเห็นว่าคนไทยต้องการข่าวประเสริฐมาก 정말 저희가 계속 경험하고 느끼는 것은 태국인들에게 하나님의 복음이 필요하다는 것을 보고 경험하게 ก็ฝาก 됩니다. พี่น้องอธิษฐานเผื่อด้วย 네, 계속해서 함께 기도해 주시면 너무 좋을 것 같고 감사할 것 ใน 같습니다. คริสตจักรเราก็เหมือนกับที่อาจารย์ได้แบ่งปันว่าเราอยากจะสร้างคนรุ่นใหม่ๆขึ้นมา 저희 교회도 계속해서 다음 세대를 세우는 것에 열을 올리고 신경을 계속 쓰려고 하고 있습니다. การสร้างสาวกในประเทศไทยเป็นเรื่องที่ยากมากนะครับ 태국 내에서는 제자를 세우고 예수 그리스도의 제자를 세우는 일이 쉽지는 않습니다. เพราะว่าพื้นฐานของคนนั้นแตกต่างกันมาก 이제 기초가 너무나도 다르고 이제 예수님에 대한 정보나 교회에 대한 정보가 전혀 없기 때문입니다. ดังนั้นเราก็ต้องปรับให้การสร้างสาวกของเรานั้นเข้ากับบริบทท้องถิ่นมากที่สุด 제자 양육을 태국의 문화와 이 사람들이 이해할 수 있는 방법을 계속해서 변화를 주며 다가가고 있고 양육을 하고 있습니다. เราก็เน้นเรื่องการสร้างสาวกในคริสตจักรของเรามาหลายปีแล้ว 이제 제자 양육, 예수 그리스도의 제자를 세우는 일에 계속해서 집중해 가면서 온 지도 많은 시간이 ก็ 지났습니다. ขอบคุณพระเจ้าที่เราเห็นตัวอย่างอาจารย์ได้หนุนใจเราว่าคนวัย30-40แล้วคริสตจักรเด็ก อันนี้เป็นปัญหาทั่วโลกเลยนะครับ 그 저희가 이제 이번에 교회를 방문하면서 목사님과 대화를 하고 성도님들을 보면서 정말 30, 40대가 세워지는 것을 보면 많은 도전을 받았습니다. 왜냐하면 전 세계적인 문제이기도 하기도 합니다. อาจารย์เดวิดก็ทราบดีเพราะว่าเราก็เดินทางไปต่างจังหวัดไปดูแลคริสตจักรที่ชนบทด้วย 이제 다른 지역의 지방의 시골로 교회를 돌보러 이제 가르치러 보게 되면요. แต่เราขอบคุณพระเจ้าว่าใน10 ปีที่ผ่านมาคริสตจักรในประเทศไทยเติบโตขึ้น 이제 최근 10년 정도 태국 교회가 계속해서 성장하는 모습을 저희가 보고 있습니다. พระเจ้าก็เรียกคนมากขึ้นในการเป็นผู้รับใช้พระเจ้า 이제 많은 사람들을 하나님의 사역에 동참시키시고 부르고 계신 것을 ก็ฝาก 경험하게 พี่น้องอธิษ 됩니다. ฐานเผื่อด้วยนะครับ 계속해서 함께 기도해 주시면 너무나도 좋을 것 ก็ 같습니다. เช้าวันนี้นะครับก็อยากจะแบ่งปันพระพรที่ไม่เพียงแค่คำพยานชีวิตสั้นๆ แต่อยากจะหนุนใจในเรื่องของชีวิตที่อยู่ภายใต้พระเจ้า 이제 하나님 아래에 있는 삶이란 주제로 오늘 함께 하나님 말씀을 전하겠습니다. เมื่อผมรู้จักพระเจ้านั้นผมรู้จักพระเจ้าก่อนมารู้จักพระเจ้าเป็นศาสนาพุทธแต่ว่าเมื่อมารู้จักพระเจ้าตอนอายุ19 ปีก็เห็นคุณค่าของพระเจ้าอย่างมาก 네,
네, 19살 때 대학생일 때 예수님을 처음 만났는데 그 이전까지는 불교 신자였지만 예수님을 만나고 나서는 삶이 동두리째 바뀌었습니다. มีความปรารถนาที่อยากจะปฏิบัติรับใช้พระเจ้า 하나님을 섬기고 하나님 나라를 세우는 것에 열정을 다하고 살아가고 있습니다. 그 이후부터 เห็นพระคุณของพระเจ้าในชีวิตและครอบครัวเสมอ 하나님께서 저를 돌보시고 또 저의 가정을 돌보신 그 큰 은혜를 매일매일 경험하고 있습니다. ดังนั้นเช้าวันนี้ก็อยากหนุนใจพี่น้องที่ได้ปฏิบัติรับใช้พระเจ้าร่วมกันที่นี่นะครับว่าพระเจ้ามีคุณค่าในชีวิตของเรามากที่สุด 이곳에서 사역하고 또 섬기시고 계신 여러분들을 격려하고 싶습니다. 하나님께서 함께 하실 것임을 믿습니다. แล้วก็ข่าวประเสริฐที่รับไว้นั้นมีคุณค่านิรันดร 저희가 이미 받은 하나님의 복음, 예수 그리스도의 복음은 영원토록 저희 삶 가운데 가치 있게 세워져 나갈 것임을 เราอยู่ 믿습니다. ในโลกที่อยู่ภายใต้ดวงอาทิตย์และอยู่ภายใต้พระเจ้า 성경에서는 이제 해 아래 있는 인생과 삶과 하나님 아래 있는 삶을 โลก 비교하며 โลก 보여줍니다. ที่อยู่ภายใต้ดวงที่เป็นโลกชั่วคราว แต่โลกอยู่ภายใต้พระเจ้านั้นเป็นโลกนิรันดร 해 아래 있는 삶은 잠시의 삶이지만 한계가 있는 삶이지만 하나님 아래 있는 삶은 영원토록 계속해서 이어질 것입니다. เราอาจจะมีหลายอย่างในโลกนี้แต่เป็นสิ่งที่ชั่วคราว 저희 삶 속에서 많은 것들을 누리고 살아가고 있지만 이 모든 것들은 잠시 있다 없어질 것들입니다. แต่ความสัมพันธ์ที่เรามีกับพระเจ้านั้นนิรันดร 하나님과 함께하는 그 관계는 계속해서 영원토록 이어질 것입니다. นั้นสิ่งที่เราทำในโลกนี้นั้นในโลกชั่วคราวนั้นก็จะมีผลต่อนิรันดร 저희가 이 땅 가운데서 살아간 그 삶이 그 영원한 삶에 굉장히 큰 영향을 미칠 것이기도 합니다. โดยเฉพาะการที่เราได้ปฏิบัติรับใช้พระเจ้านั้นเราต้องมีมุมมองจากนิรันดร 하나님을 섬기고 따라가고 사역하는 그 순간에 하나님께서 주시는 관점과 가치로 사역할 때에 그 네. 영원히 계속해서 ใน 이어질 พระธรรมปัญ 것입니다. ญาจารย์เนี่ยได้พูดถึงในบทที่เราอ่านไปนั้นก็คือชีวิตภายใต้ดวงอาทิตย์นั้นมี4อย่างด้วยกันที่พูดถึงชีวิตถ้าไม่มีพระเจ้าอยู่เฉพาะภายใต้ดวงอาทิตย์เท่านั้นเนี่ยก็เป็นชีวิตที่อนิจจังแล้วก็ไร้แก่นสารหรือไร้ความหมายที่แท้จริง 네, 오늘 함께 읽은 전도서의 말씀을 통해서 보면 해 아래 있는 삶, 하나님 아래 있지 않는 그 삶이 얼마나 헛된지를 보여주고 있고 하나님 아래 우리 인생이 삶이 계속해서 있어야 된다는 걸 보여주고 있습니다. คนไทยนั้นถูกสอนให้เชื่อเรื่องอนิจจังมาก 태국 사회 사람들은 어릴 때부터 세상을 계속 부정적으로 바라보고 헛되다는 것을 계속해서 보고 배우고 있습니다. แล้วทุกคนรู้เรื่องอนิจจังดีมากเพราะว่า 그 사람 ทุกคน 헛된 삶에 대해서 잘 이해하고 있습니다. 태국 사람들은 เพราะเป็นส่วนหนึ่งของศาสนาพุทธ 그게 불교의 한 부분이기 때문이죠. แล้วก็ดังนั้นเองคนไทยจะเมื่อเราประกาศข่าวประเสริฐเราจะรู้เลยว่าคนไทยเนี่ยก็จะรู้สึกว่าทุกอย่างก็ปล่อยไปตามเวียนว่ายตายเกิดไปถึงตามเวรกลับเท่านั้น 네, 태국 이제 불교의 믿음 가운데 윤회 사상이 있기 때문에 복음을 전하다 보면 어차피 돌아서 돌아온다. 모든 것이 돌고 돌아 제자리로 돌아올 것이다라는 생각으로 복음을 거부하고 반응하기도 합니다. คนไทยนั้นจะคิดว่าชีวิตนั้นไม่แน่นอน แล้วก็เหมือนดอกไม้ที่เมื่อบานขึ้นก็เหี่ยวเฉาไป 네, 태국 사람들의 이해는 삶은 인생은 결국에는 살아 없어질 것이다. 나뭇잎이 떨어지는 것 같이 살아 없어질 것이다라는 생각을 가지고 살아가는 사람들이 많습니다. ดังนั้นคนไทยจึงมองโลกอนิจจังเท่านั้น 태국 사람들, 불교 신자들은 세상을 바라볼 때 정말 헛되다라는 그 관점을 가지고만 바라보는 경우가 많습니다. แต่เมื่อข่าวประเสริฐมาถึงประเทศไทยนั้นเนี่ยเราเห็นชีวิตของคนเนี่ยเปลี่ยนแปลงไป 복음이 태국으로 들어왔을 때 많은 사람들의 삶이 변화하는 것을 보았습니다. เราดำเนินชีวิตอยู่ไม่ใช่เพียงแค่อนิจจังแต่อยู่ภายใต้พระเจ้า 이 삶이 하나님께서 주어주신 삶이 그냥 헛된 것만이 아니라 하나님께서 주신 축복 또한 어마어마하게 있다는 것을 사람들이 경험하고 보게 ดัง 되는 นั้นเนี่ยสิ่ง 것입니다. ที่ปัญญาจารย์สอนเนี่ยก็เป็นประโยชน์ในการประกาศข่าวประเสริฐกับคนไทยมาก 전도서가 저희한테 가르쳐 주는 것은 굉장히 의미 있고 중요한 저희 삶에 있어서 굉장히 핵심적인 부분을 저에게 ข้อ 가르쳐 สังเกต 줍니다. ที่เกี่ยวกับชีวิตภายใต้ดวงอาทิตย์ในพระธรรมปัญญาจารย์มี4ประการด้วยกัน 네, 해 아래 있는 삶의 네 가지 특징을 저희가 전도서를 통해서 보게 됩니다. ประการที่หนึ่งคือชีวิตมีความจำกัด 네, 첫 번째는 ไม่ยาวมาก 한계가 นัก 있는 삶입니다. ชี 한계가 วิตมี 있는 ความจำกัด 삶입니다. ไม่ยาวมากนัก 길지 않고 굉장히 ปัญญา 짧다는 จารย์บท 것을 ที่หนึ่ง 보게 ข้อ 됩니다. 4บอกคนรุ่นหนึ่งจากไปอีกคนอื่นก็มาแต่แผ่นดินโลกยังเดิมอยู่เป็นนิด 전도서 1장 4절에 한 세대는 가고 한 세대는 오되 땅은 영원히 있도다라고 적혀 있습니다. ความตายสอนให้เรารู้ว่าวันหนึ่งเราจากโลกนี้ไปเรามีความจำกัดทุกคน 이 세상을 떠날 때에 저희는 경험하게 สอง 됩니다. ชีวิตเป็นสิ่งที่คาดเดาได้ 두 번째는 예상 가능한 삶입니다. ปัญญาจารย์บทที่หนึ่งข้อ5บอกว่าดวงอาทิตย์ขึ้นและดวงอาทิตย์ก็ตก 5절에 해는 뜨고 해는 지되 그 떴던 곳으로 빨리 돌아가고라고 적혀 있습니다.
เราคาดเดาได้แล้วก็ไม่มีสิ่งใดที่ใหม่ 새로운 ทุกอย่าง 것이 없다는 ทุกอย่าง 것을 เป็น 보게 เรื่อง 됩니다. ซ้ำ 모든 것이 계속해서 반복되어지는 것을 저희가 ๆประ 보고 การที่สามชี 경험합니다. วิตไม่แน่นอน 세 번째는 불확실한 삶입니다. พระคัมภีร์ในปัญญาจารย์บทที่9ข้อ11 네, 전도서 9장 11절에 เพราะคนว่องไวไม่ชนะในการแข่งขันเสมอไป และคนที่แข็งแรงก็ไม่ได้ชนะในสงครามเสมอไป ดังนั้นชีวิตบางครั้งก็เป็นสิ่งที่เราไม่รู้ว่าจะเป็นอย่างไร 네, 9장 11절에 이렇게 적혔습니다. 내가 다시 해 아래에서 보니 빠른 경주자들이라고 선착하는 것이 아니며 지금 용사들이라고 전쟁에 ชีวิต 승리하는 ภายใต้ 것이 ดวง 아니며 อาทิตย์เป็นสิ่งที่ซับซ้อน 네, 해 아래에 있는 삶은 굉장히 혼란스러운 복잡한 삶입니다. บางคนเคยมีชื่อเสียงทุ่มเทอุทิศตัวมากมาย แต่ไม่มีใครจดจำเขาได้ 어떤 이들은 굉장히 유명하고 명성을 갖고 살아가지만 어느 순간 그 모든 것들이 사라지는 것을 저희가 มี 보게 ปัญ 됩니다. ญาจารย์บอกว่ามีคนสร้างสิ่งต่างๆ มากมาย แต่เมื่อเขาตายไปทุกอย่างตกเป็นของคนอื่น 네, 전도서에서 사람들이 애를 쓰며 모든 것을 열을 올려서 많은 것을 쌓아왔지만 결국에는 그 쌓은 모든 것들이 다른 사람들의 것이 ดังนั้นชีวิ 되는 ตภาย 것을 ใต้ 보게 ดวงอา 됩니다. ทิตย์นั้นก็มีความจำกัด 네, 해 아래에 있는 삶은 분명히 한계가 있는 삶입니다. แต่ผมอยากจะหนุนใจว่าในพระธรรมปัญญาจารย์ได้พูดถึงชีวิตภายใต้ไม่ใช่เฉพาะภายใต้ดวงอาทิตย์แต่อยู่ภายใต้พระเจ้าด้วย 네, 전도서는 그냥 해 아래에 있는 삶만을 가르치는 것이 아니라 하나님 아래에 있는 삶은 어떠한지도 저에게 알려줍니다. มุมมองภายใต้ดวงอาทิตย์สนใจเรื่องชั่วคราว แต่ว่าชีวิตภายใต้พระเจ้านั้นสูงกว่าดวงอาทิตย์ 네, 하나님 손길 아래에 있는 삶은 해보다도 높으신 하나님 손길 아래에서 영원히 저희가 누리며 사는 것입니다. พระเจ้าให้เรามีมุมมองจากนิรันดร์การในพระเจ้ามากกว่าการดำเนินชีวิตภายอยู่ภายใต้ดวงอาทิตย์เท่านั้น 네, 하나님께서는 영원의 관점을 저에게 심어주시고 해 아래에 있으면서 한계에 부딪히며 사는 것이 아니라 영원을 바라보며 사는 삶을 저에게 มุมมองชีวิต 허락하십니다. คริสเตียนนั้นมาจากความเชื่อ 저희의 관점, 저희의 생각, 가치는 เหตุผล 믿음과 ประสบการณ์ที่เรามีกับพระเจ้า 하나님과 함께하는 그 경험으로 인해서 쌓아져가고 세워져 แล้ว 나갑니다. ก็วัฒนธรรมและประเพณีในคริสตจักร 교회의 문화와 교회에 생겨진 가치를 통해서 แต่ทั้งหมด 세워져 นี้ 나가게 จะ 됩니다. ถูกพิสูจน์ด้วยพระวจนะของพระเจ้า 이 모든 것들은 하나님의 말씀으로 증명되어져야 되고 걸러져야 될 것입니다. พระเจ้าจะดำรงพระเจ้าเป็นพระเจ้าที่ดำรงอยู่นิรันดร์ 하나님은 영원히 계시고 앞으로도 영원히 계실 พระวจ 분이십니다. นะของพระเจ้าจะดำรงอยู่นิรันดร์ 하나님의 말씀 또한 영원히 계셨고 และ 앞으로도 영원히 และ 계실 ประชากร 것입니다. ของพระเจ้าก็จะดำรงอยู่นิรันดร์ 하나님의 백성 또한 마찬가지로 영원히 하나님과 함께할 것입니다. ดังนั้นการที่เราปฏิบัติรับใช้พระเจ้า หรือว่าการที่เราดำเนินชีวิตกับพระเจ้าจึงเป็นการที่เราดำเนินชีวิตโดยมีความสัมพันธ์กับพระเจ้านั้นเป็นสิ่งที่มีคุณค่านิรันดร์ 저희가 하나님을 섬기며 이 땅 가운데서 하나님의 방법으로 살아갈 때에 하나님께서 영원한 것들을 부어주실 것이며 그것이 무엇보다도 저희 삶 가운데 가치가 있는 것임을 저희가 보게 됩니다. ความมั่งคั่งในโลกก็เป็นเรื่องของชั่วคราวแล้วก็นิรันดร์ 이 세상 가운데 얻어지는 부와 명예는 정말 잠시 한정적으로 있다가 사라질 것들임을 저희가 모두 다 알고 있습니다. มีคริสเตียนบางคนเข้าใจผิดคิดว่าเราดำเนินชีวิตแยกส่วนระหว่างในโลกแล้วก็นิรันดร์ 기독교인들 가끔 어떤 분들은 생각을 잘못 이해하고 싶으신 분 계십니다. 이 세상의 삶과 하나님의 함과 함께 그 영원한 삶을 분리되어서 따로 생각하는 경우들이 있습니다. แต่แท้จริงแล้วความมั่งคั่งในชีวิตคริสเตียนนั้นเริ่มต้นในความเมื่อเราต้อนรับพระเยซูได้รับความรอดเราก็มีชีวิตนิรันดร์ในพระเจ้า แล้วก็เรียนรู้ที่จะมีความมั่งคั่งในปัจจุบันเพื่อสะท้อนจากมุมมองนิรันดร์ 그 진실, 성경이 말하는 진실과 진리는 두 개가 다른 것이 아니라 예수 그리스도에서 영원한 삶이 저희한테 얻어졌을 때 그리고 그것을 누리면서 사는 것이 미래에 있을 그 영원한 삶의 본이기도 하고 เรา 저희가 ไม่ 그것을 เราไม่ได้รอ 경험하는 คอย 것입니다. ชีวิตนิรันดร์เท่านั้นไม่ได้รอคอยว่าเราจะไปสวรรค์เมื่อไหร่เท่านั้น 그냥 언젠가는 우리가 천국에 갈 것에 대한 기대만으로 살아가는 것이 아니라 오늘 하루 가운데서 그 영원한 삶을 경험하는 것을 바라보며 기대하며 살아가게 되는 것입니다. แต่เราจะใช้ชีวิตอย่างไรเมื่อเรามีมุมมองนิรันดร์การ 그렇다면 영원한 관점을 가고 살아갈 때 어떻게 저희가 살아가야 될까요? ประการแรกคือใช้ชีวิตอย่างตั้งใจ 첫 번째가 목적이 있는 삶, 가치가 있는 삶을 ความ 살아가야 ตั้ง 될 ใจคือ 것입니다. การให้คุณค่ากับสิ่งใดๆก็ตาม 모든 인생은 하나님께서 주신 한정된 시간 가운데 있기 때문에 가치 있는 삶을 살아야 될 것입니다. ในประเทศไทยนั้นสมัยก่อนนั้นเนี่ยคนที่เรียนหนังสือเก่งก็จะไปเรียนที่เป็นอาจจะอาชีพที่เป็นหมอหรือวิศวะก่อน 태국에서는 지나온 시간들 돌아보면은 공부를 잘하거나 뭐 굉장히 똑똑한 사람들은 의사가 되거나 뭐 기술자가 되는 것을 저희가 보게 แต่คนที่เรียน 됐습니다. ไม่เก่งนั้นพ่อแม่บอกว่าให้ไปเรียนพระคัมภีร์ 근데 공부를 잘 못하는 사람들에게 너 가서 성경 배워라라고 얘기하는 것을 저희가 보았습니다. นั่นเป็นค่านิยมที่เราอยากจะเปลี่ยนแปลงมาก
이 가치는 이 생각은 분명히 바뀌어야 될 생각이고 가치일 것입니다. เพราะเราเชื่อว่าการรับใช้พระเจ้าหรือว่าทุกอย่างที่เราทำเนี่ยมีคุณค่า 우리가 살아가는데 뭐가 더 가치가 있고 더 높고 낮은 것은 없고 모든 것들이 하나님 안에서 가치가 있고 하나님을 위해서 살아가야 될 것이기 때문입니다. ชีวิตเราถูกกำหนดด้วยเวลาซึ่งเป็นของประทานจากพระเจ้า 네, 저희는 하나님께서 주신 시간 가운데 살아갑니다. 분명히 하나님께서 저에게 주신 선물인 줄로 믿습니다. ให้เราใช้เวลาในการแสวงหาวัตถุประสงค์ของพระเจ้าในชีวิตของเรามากที่สุด 그 시간을 잘 활용하여서 하나님께서 저희를 향하신 뜻이 무엇인지를 경험하고 보고 알고 살아가는 저희 모두가 되기를 원합니다. ภายใต้พระเจ้าพระเจ้าจะพระเจ้าพอพระทัยคนที่เห็นคุณค่าพระองค์เช่นเดียวกัน 하나님은 하나님의 뜻을 알고 하나님께서 주신 그 시간의 가치를 아는 사람들을 향해서 기뻐하시고 저희를 축복하여 주실 줄 믿습니다. ความตั้งใจนั้นมาจากความพึงพอใจ 저희의 그 목적, 저희의 그 열정은 하나님의 뜻을 아는 데서 시작될 것임을 ผมพึง 믿습니다. พอใจที่ได้เชื่อและวางใจในพระเจ้า 저는 하나님을 믿고 따르고 섬기는 그것이 굉장히 큰 기쁨입니다. มากกว่าความสำเร็จส่วนตัวและชื่อเสียงภายนอกเท่านั้น 저 개인적인 성공이나 이 땅 가운데서 얻어진 명예 어떠한 것보다도 하나님을 따르고 그 섬긴다는 그 사실 자체가 가장 큰 기쁨입니다. นั้นในเวลาที่ผมมีอย่างจำกัดในชีวิต 저 또한 ผมอยากจะสร้างคริสตจักรที่สร้างสาวกอย่างตั้งใจ 저는 한계가 있는 삶을 여전히 살고 있지만 그 한계가 있는 가운데서 어떻게 하면 더 예수 그리스도의 더 많은 제자를 세울 수 있는지에 대해서 고민하고 그것을 위해서 살아갈 것입니다. การสร้างสาวกไม่ใช่ความสมบูรณ์แบบ 제자를 양육한다고 세운다는 것은 완벽한 것이 없습니다. เป็นกระบวนการเป็นการเดินทางที่ไปดำเนินแบบอย่างชีวิตในพระเยซู 예수 그리스도를 닮아가는 그 여정일 것입니다. เปลี่ยนแปลงจากภายในไปสู่ภายนอก 저희 안에 있는 삶이 바뀌고 그것이 결과적으로 외부로 나아 사람들에게 다가가는 것일 것입니다. ชีวิตภายใต้พระเจ้าคือการมุ่งไปเป็นสาวกอยู่ภายใต้พระเจ้า 하나님 아래 있는 삶은 결국 예수 그리스도의 제자된 삶으로서 하나님을 닮아가는 그 삶의 여정일 것입니다. ประการที่สองคือการใช้ชีวิตที่แตกต่าง 두 번째는 구별된 삶입니다. มุมมองนิรันดร์การทำให้เราดำเนินชีวิตแตกต่างจากโลก 영원한 삶의 가치를 아는 사람들은 이 땅에 살아가는 방식 또한 많이 바뀔 것입니다. โดยจะคนที่อยู่ภายใต้กฎของอนิจจังภายใต้ดวงอาทิตย์เขาจะมีมุมมองความยากลำบากด้วยความทุกข์มาก 해 아래 있는 삶은 고난 어려움을 바라보는 시각이 굉장히 다릅니다. คนไทยนั้นเกิดมาสภาพที่อนิจจังแล้วก็มีความรู้สึกว่ามีความทุกข์มาก 굉장히 태국 사람들 어려움과 아픔 그 고통 가운데 살아가는 사람들 많이 보게 됩니다. แต่เมื่อเราอยู่ภายใต้พระเจ้านั้นเนี่ยเราเห็นว่าคนรับการเปลี่ยนแปลงความคิดใหม่ 하나님 아래 있는 삶은 생각이 변화되고 새로운 생각으로 이 땅을 살아가는 경우를 저희가 많이 보고 경험하게 됩니다. เขาไม่ได้มองตัวเองด้อยคุณค่า หรือว่ามีความทุกข์อีกต่อมากเหมือนกับเดิมอีกต่อไป 많은 태국 사람들처럼 나는 가치가 없는 삶을 살고 있어라고 생각하지 아니하고 하나님으로 주신 그 가치와 새로운 삶을 살아가는 경우를 보게 됩니다. นั้นการเปลี่ยนมุมมองหรือค่านิยมของคริสเตียนเนี่ยจึงเป็นสิ่งที่สำคัญมาก 저의 가치, 저의 생각을 바꾸는 것이 하나님 안에서 얼마나 중요한지를 저희가 보고 경험하게 됩니다. ไม่ใช่เพียงแค่พฤติกรรมที่แสดงออกภายนอกการปฏิบัติตัวที่ดีเท่านั้น 겉으로 보여지는 삶뿐만이 아니라 저희 내부에서 많은 것들이 변화되고 새롭게 되어야 되는 줄 믿습니다. แต่เป็นการเปลี่ยนแปลงจากภายในจิตใจ 네, 저희 마음이 먼저 변해야 될 줄로 믿습니다. พระเจ้าให้ความรอดกับเรานั้นเพื่อเรานั้นจะสามารถที่จะใช้ชีวิตในปัจจุบันอย่างดี 하나님이 저에게 구원을 주신 이유는 오늘 하루의 이 삶을 잘 살아내기 위해서 그 구원을 주신 줄로 믿습니다. เอเมนปัญหาในวัฏจักรของพระเจ้าในปัญญาจารย์บทที่2ข้อ24นั้นบอกว่าไม่มีอะไรที่ดีไปกว่าการกินการดื่มการชื่นชมผลงานตักตามของเขานั้นเราเห็นว่าชีวิตของภายใต้พระเจ้านั้นเราสามารถพึงพอใจพระพรที่พระเจ้าประทานให้ 네, 전도서 2장 24절 25절에 사람이 먹고 마시며 수고하는 것보다 그의 마음을 더 기쁘게 하는 것은 없나니 내가 이것도 본즉 하나님의 손에서 나오는 것이로다. 먹고 즐기는 일을 누가 나보다 더 해 보았으랴. 하나님께서는 저에게 진정한 가치가 무엇인지를 알려주시는 คน 분인 ใน 줄 โลกทั่ว 믿습니다. ไปความยินดีมาจากแค่ผลงานเท่านั้น 대부분의 사람들, 이 세상 사람들은 그냥 일로 얻어지는 결과물로 기쁨을 얻어가며 แต่ 살아갑니다. เรายินดีในการงานที่เราทำแต่ยินดีมากที่สุดคือในพระเจ้า 저희 또한 그 기쁨을 경험하고 살지만 그것보다 더 큰 기쁨은 그 일을 하게 하시고 저에게 주신 하나님 때문에 기뻐하는 줄로 믿습니다. ชีวิตภายใต้พระหัตถ์ของพระเจ้าจะทำให้เรามีดำเนินชีวิตอย่างมีคุณค่า
그렇게 할 때 진정 하나님께서 주신 진정한 가치를 가지고 붙들고 이 세상 가운데서 살아갈 수 있을 줄로 믿습니다. ประการที่สามการใช้ชีวิตอย่างอุทิศตัว 세 번째는 헌신적인 삶입니다. เราอุทิศตัวเพราะพระคุณของพระเยซูเราอุทิศตัวเพราะพระคุณของพระเยซู 네, 저희는 하나님께 감사하고 그 은혜에 감사하기 때문에 하나님께 헌신하며 살아갑니다. เรารับการไถ่บาปรับการให้อภัยรับการบังเกิดใหม่โดยพระคุณของพระเจ้า 저희는 모든 것을 구원을 영생을 또 새로운 삶을 죄 용서함을 은혜로 받은 줄로 믿습니다. ชีวิตที่อยู่ภายใต้พระเจ้านั้นการผูกพันอุทิศตัวนั้นมาโดยการความสัมพันธ์กับพระเจ้า 저희가 은혜를 누리고 살아가는 것은 결국에는 그 하나님과의 저희의 개인적인 관계에서부터 시작한 줄로 การ 믿습니다. อุทิศตัวจึงมีคุณค่าเมื่อเราอยู่ภายใต้พระเจ้า 그 헌신이 하나님 아래 있을 때 진정한 가치가 있고 진정한 열매를 맺습니다. โคโลสีบทที่2ข้อ6และข้อ7บอกว่า 골로새서 2장 6절 7절에 이렇게 적혀 있습니다. เมื่อท่านรับพระเยซูคริสต์เจ้าแล้วก็จงดำเนินชีวิตในพระองค์ด้วย 우리에게 주신 은혜대로 받은 은사가 각각 다르니 혹 예언이면 믿음의 분수대로 혹 섬기는 일이면 섬기는 일로 혹 가르치는 자면 가르치는 일로 จงอย่างรากและก่อรากสร้างขึ้นในพระองค์จงมั่นคงในความเชื่อตามที่รับการสอนมาแล้วและจงให้การขอบพระคุณทวีมากยิ่งขึ้น 네, 하나님께 감사하며 사는 감사하며 헌신하는 그 삶에 대해서 얘기하고 있습니다. ขอบพระคุณพระเจ้าว่ามีพี่น้องที่เป็นมิชชันนารีเกาหลีในประเทศไทยจำนวนมากที่อุทิศตัว 태국에는 한국에서 오신 많은 헌신적인 선교사님들이 있습니다. หลายคนนั้นต้องเรียนภาษาไทย 대부분이 태국어를 또 배워야 할 것이고 ภาษาไทยเรียนยากมากนะครับ 태국어는 정말 배우기 힘든 언어입니다. 제가 보장합니다. กว่าจะสอบผ่านได้เนี่ยยากมาก 또 시험을 통과하기 위해서는 굉장한 헌신이 필요하고 노력이 필요합니다. เวลาเราเรียนภาษาอังกฤษที่จริงยากคนไทยเรียนภาษาอังกฤษยากแต่เห็นคนเกาหลีเรียนภาษาไทยนั้นยากกว่า 태국 사람들이 영어를 배우는 걸 되게 힘들어하는 것을 보지만 한국 사람들이 태국어를 공부하는 게 더 힘들다는 것을 저희가 보게 됩니다. แต่ก็เขาก็ใช้เวลาเรียนหลายปี 많은 시간을 활용하며 공부를 계속해서 합니다. อาจารย์เดวิดก็เรียนไม่เรียนภาษาไทยแต่เรียนพระคัมภีร์เป็นภาษาไทยด้วย 예, 저 같은 경우는 심다수 선교사 같은 경우는 태국어만 배운 게 아니라 태국어로 신학을 했기 때문에 ก็เป็นเรื่อ 대단한 ง 것 ที่ 같습니다. ต้องอุทิศตัวอย่างมาก 엄청난 헌신을 하며 사는 것을 저희가 옆에서 지켜봤습니다. นะครับก็ขอบคุณพระเจ้าที่เราเห็นการผูกพันอุทิศตัวนั้นไม่ได้เป็นเพียงแค่งาน 그 저희가 헌신하는 것은 단순한 일이 아닌 것을 저희가 너무나도 잘 알고 있습니다. เพราะว่าพี่น้องรักพระเจ้า 왜냐하면 저희가 하나님을 너무나도 사랑하기 และ 때문이죠. ปรารถนาจะเห็นคนได้รับความรอด 더 많은 사람들이 영혼들이 예수 그리스도를 만나길 바라기 때문입니다. ประการที่4สุดท้ายนะครับ 마지막입니다. 네. ปัญญาจารย์บทที่12ข้อ13นั้นบอกว่าจงยำเกรงพระเจ้า 하나님을 경외하는 삶에 대해서 전도서 12장 13, 14절은 얘기하고 있습니다. พระเจ้าจะทรงเอาการงานทุกอย่างเข้าสู่การพิพากษา 결국 내 아들아 이 모든 것들을 경계를 받으라. 많은 책들이 짓는 것은 끝이 없고 많은 공부를 하는 것은 몸이 피곤하게 하느니라. 이래 결국은 다 들었으니 하나님을 경외하고 그의 명령들을 지킬지어다. 이것이 모든 사람의 본분이니라 라고 적혀 있습니다. ชีวิตภายใต้ดวงอาทิตย์นั้นไม่มีการสำแดงไม่มีการเปิดเผยของพระเจ้าในชีวิต 네, 해 아래 있는 삶은 하나님의 계시를 받지도 못하고 하나님 뜻이 무엇인지를 모른 채 살아가는 삶입니다. แต่ชีวิตภายใต้พระเจ้าเป็นชีวิตที่มีการเปิดเผยจากพระเจ้า 하나님 아래에 있는 삶은 하나님의 계시를 계속해서 말씀을 통해서 받으며 하나님의 뜻을 알며 살아가는 삶일 เป็น 것입니다. ชีวิตที่มีสติปัญญา 하나님으로부터는 지혜로 살아가는 삶일 것입니다. มาจากความยำเกรงพระเจ้า 하나님을 경외할 때에 주어진 그 지혜로 말미암은 삶입니다. ดังนั้นเมื่อเรายึดมั่นในสิ่งที่การอุทิศตัวในพระเจ้าคือเป็นการยึดมั่นในสิ่งที่ไม่เปลี่ยนแปลง 저희가 헌신하며 하나님께 따라가는 것은 변하지 않을 영원한 것을 붙들며 살아가는 เป็นชีวิต 삶일 ที่มั่น 것입니다. คงในพระองค์ 절대적으로 계속해서 성장하고 열매 맺는 삶일 것입니다. ไม่มีอะไรลดคุณค่าสง่าราศีของพระเจ้าได้ 어떤 것도 하나님이 주신 그 가치 있는 삶을 깎아내릴 수도 없을 것이며 없앨 수도 없을 것입니다. มีนักธุรกิจคนหนึ่งมีชื่อเสียงมาก 굉장히 유명한 기업인이 있었습니다. วันหนึ่งเขาก็ต้องโทษจำคุกเพราะว่าเขาประพฤติผิดในเรื่องทางเพศ 네, 어떠한 성추문 성범죄로 인해서 교도소에 가는 일이 มีอา 있었죠. จารย์คนหนึ่งก็ไปเยี่ยมเขาแล้วถามว่าทำไมเกิดอะไรขึ้นกับชีวิตของคุณ 목사님이 면회를 가서 물었습니다. 당신의 삶에 어떤 변화가 있었죠? ความรักพระเยซูในชีวิตของคุณหายไปหรือเปล่า 예수님을 향한 사랑이 변해야 했나요? 아니면 식었나요? เขาบอกว่าเปล่าเลยความรัก
พระเจ้าเขามีอยู่ตลอดเวลา 그의 대답이 목사님을 놀라게 했습니다. 아닙니다. 저는 여전히 하나님을 동일하게 แต่เขาบอก 똑같이 사랑하고 เขาพลา 있습니다. ดไปเพราะเขาขาดความยำเกรงพระเจ้า 한 가지 문제가 제가 하나님을 경외하는 마음이 없어졌다는 것입니다. ดังนั้นความยำเกรงพระเจ้าจึงเป็นสติปัญญาจากพระเจ้า 그 하나님을 경외하는 것이 진정한 하나님께서 부어주신 지혜인 줄로 믿습니다. เพื่อช่วยเราทั้งหลาย 저희를 모두를 돕는 그 지혜입니다. ตอนที่ผมรับใช้พระเจ้าใหม่ 처음 하나님을 섬기고 사역할 때 일입니다. ๆมีผู้รับใช้พระเจ้าที่ลาออกจากงานดีๆแล้วมารับใช้พระเจ้าน้อยมาก 처음에는 되게 적은 숫자가 자기 삶을 내어드리며 사역의 길로 아니면 하나님을 섬기는 일로 들어왔습니다. ผมคิดว่าผมเสียสละให้กับพระเจ้า 저 처음에는 저도 하나님을 위해서 헌신하고 있다고 생각을 했습니다. เมื่อผมเติบโตขึ้นในพระคุณของพระเจ้า 하나님 은혜에서 성장하며 바라보게 된 것은 ผมเปลี่ยนความคิดใหม่ 생각이 바뀌었습니다. เป็นพระคุณของพระเจ้าที่มีต่อผมต่างหาก 그 은혜 하나님의 은혜였다는 것을 하나님을 섬기고 따르는 것 자체가 하나님의 은혜였다는 것을 보게 되었습니다. เป็นความชื่นชมยินดีที่พระเจ้าให้ผมปฏิบัติรับใช้พระองค์ 하나님을 섬기고 따라가며 사역할 수 있는 것 자체가 너무나도 큰 มี 기쁨이었습니다. ความรู้สึกมีคุณค่าอย่างยิ่งที่ได้ปฏิบัติรับใช้พระเจ้ามาหลายปีที่ผ่าน 제 มา 삶에서 가장 가치 있는 결정이었고 지금 또한 그 가치를 경험하며 살아가고 있습니다. ดังนั้นการปฏิบัติรับใช้ความยำเกรงพระเจ้าจะช่วยทำให้เราเติบโตขึ้น 하나님을 경외하며 하나님을 섬기며 따라갈 때 하나님을 저희를 성장시키실 것입니다. จากมุมมองความคิดใหม่ในนิรันดร์การ 새로운 생각, 영원한 가치가 있는 그 생각과 마음을 주님께서 부어주실 것입니다. ความยำเกรงพระเจ้าจะทำให้เกิดค่านิยมในพระเจ้า 저의 안에서 새로운 관점과 가치를 부어주실 것입니다. เป็นสิ่งที่คิดจากเราพยายามที่จะสร้างสาวกมากในเรื่องค่านิยมเนี่ย 저희가 계속해서 저희 성도님들 저희 교회에서도 하나님 나라의 가치, 하나님 나라의 관점을 가지고 살아갈 수 있도록 가르치고 있고 양육하고 있습니다. คนเรียนพระคัมภีร์จำนวนมาก 성경을 공부하고 배우고 있는 เขา 많은 รู้พระคัมภีร์ 사람들이 อย่างมาก 그분들의 다 성경에 대한 지식들이 많이 있습니다. แต่เขามีความจำเป็นต้องเปลี่ยนค่านิยมในชีวิต 하지만 삶에 있는 가치를 변화시키고 그 관점을 변화시키는데 많은 벽에 부딪히기도 합니다. เมื่อไหร่ที่ค่านิยมเปลี่ยนเราจะเติบโตขึ้น 저의 가치가 변하고 관점이 바뀌어지면 세상관이 바뀌면 저희 삶이 바뀔 것입니다. เราก็ต้องการสร้างค่านิยมแบบพระเจ้าในการสร้างสาวก 하나님 나라의 가치가 저희 삶 가운데 세워져야 할 것입니다. ดังนั้นก็อยากหนุนใจว่าในพระเจ้าเนี่ยเมื่อพระเจ้าเป็นศูนย์กลางในชีวิตของเราเนี่ยเราทั้งหลายก็จะติดตามพระเจ้าอย่างมีคุณค่าอย่างแท้จริง 저희가 하나님 아래에 거할 때에 하나님 아래에 있는 삶을 살아갈 때에 하나님께서 진정으로 저희를 사용하실 줄로 믿습니다. ให้พระเจ้าเป็นศูนย์กลางในครอบครัวของท่าน 여러분들 가정 가운데 하나님이 예수 그리스도가 중심되어져야 될 것입니다. 우리 일에 ในทุกสิ่งที่ท่านทำ 저희가 행하는 모든 일 가운데 하나님이 예수 그리스도가 중심되어져야 할 것입니다. ความยำเกรงพระเจ้านั้นสุดท้ายนี้ผมอยากจะบอกว่าให้ความยำเกรงพระเจ้าเป็นรากฐานชีวิต 말씀의 결론을 맺도록 하겠습니다. 하나님의 얌껜심이요. ยำเกรง 네, 하나님을 경외하는 것이 저희의 삶의 기초가 되어야 될 것이고 뿌리가 되어져야 할 것입니다. ความยำเกรงมี3แบบก็คือความยำเกรงแบบไม่ตั้งใจอันแรก 네, 하나님을 경외하는 것을 성경에서 한 세 가지로 정리할 수 있을 것 같습니다. 첫 번째가 เมื่อเจอ 부분적 เมื่อ 경외입니다. เจอความยากลำบากก็เริ่มคิดจะยำเกรงพระเจ้า 이제 문제가 생기고 저희의 어려움이 있을 때 하나님을 경외해야 ขอ 되겠구나라는 พระเจ้ายกโทษในบางอย่าง 하나님께서 저희 죄를 용서해 주시고 문제를 해결해 주세요라는 마음으로 하는 경외일 ความ 것입니다. ยำเกรงแบบที่สองคือความยำเกรงแบบเสริมกำลัง 두 번째는 조건적 경외일 것입니다. เมื่อเราต้องการการอวยพรบางเรื่องเราก็จะยำเกรงพระเจ้ามากขึ้น 네, 저희가 축복이 필요하고 하나님의 도우심이 필요할 때 하나님을 예배하고 경외할 것이다라는 그 마음이 แล้ว 있어요. เราต้องการกำลังเราก็มาคริสตจักรเราอธิษฐานมากขึ้น 힘이 딸리고 지쳐 있을 때 하나님을 경외했을 때 내 삶이 더 나아질 거라는 แต่สุด 생각으로. ท้ายนี้ผมอยากหนุนใจว่าความยำเกรงพระเจ้าเป็นรากฐานเป็นลักษณะชีวิต 근데 진정한 경외는 하나님을 경외하는 것은 삶의 근본이다라는 마음으로 하나님을 경외하며 살아가는 ทูล 것일 ขอฤทธิ์ 것입니다. เดชของพระวิญญาณบริสุทธิ์ 하나님의 또 성령님의 능력을 ให้เรา 삶 มีสติ 가운데 ปัญญา 계속해서 거하고 ในการดำเนินชีวิตกับพระเจ้า 이 세상을 살아가는 데 있어서 하나님의 지혜를 붙들고 살아가는 삶일 แล้วก็ 것입니다. เกิดผลแด่พระเจ้า 하나님의 나라를 위하여 열매 맺는 삶일 것입니다. ขอพระเจ้าได้อวยพรทุกๆคนนะครับ 여러분들을 예수 그리스도의 이름으로 축복하고 싶습니다. ข้าแต่พระเจ้าในเช้าวันนี้ขอบพระคุณพระองค์ 하나님 아버지 이 아침에 하나님께 감사와 찬양을 올려드립니다. ขอบคุณพระเจ้าที่เราเห็นชีวิตได้รับการทรงเรียกให้ได้รับความรอด 하나님께서 저희를 불러주시고 그 구원을 부어주시고 허락하심에 감사합니다. เราไม่ได้ดำเนินชีวิตเพียงแค่รอคอยไปสวรรค์เท่านั้น
그냥 단순히 천국을 가기 위한 믿음이 아니고 구원이 아닌 줄로 믿습니다. แต่ชีวิตในพระเจ้าเป็นชีวิตที่งดงาม 하나님께서 주신 이 삶은 굉장히 아름다운 삶임을 믿습니다. พระเจ้าได้สร้างชีวิตของคนจากสิ่งที่ดูเหมือนอนิจจังกลายเป็นสิ่งที่จากความว่างเปล่ากลายเป็นสิ่งที่มีความหมายเป็นสิ่งที่ดีเลิศในชีวิตของเขา 아무것도 보이지 않고 헛되어 보였던 삶 가운데 하나님의 은혜로 저희 삶 가운데 뜻이 생겼고 의미가 생겼고 하나님의 가치가 부어진 줄로 믿습니다. ขอพระเจ้าได้ทรงเป็นศูนย์กลางไม่ว่าเราจะทำงานหรือเราจะทำอะไรก็ตาม 일을 할 때든 가정을 돌볼 때든 저희가 하는 모든 일 가운데 주 예수 그리스도가 저희 삶의 중심 되게 하여 주시옵소서. ให้เราเป็นสาวกในพระเยซูตลอดชีวิต 예수 그리스도를 닮은 주의 제자가 되게 하여 주시옵소서. ขอบพระคุณพระเจ้าร่วมกันในเวลานี้ 함께 하나님을 감사 인사 하나님께 감사를 올려드리며 ขอบคุณพระเยซู 예수님 ขอบคุณ 감사합니다. พระเยซูอย่างมาก 예수님 너무나도 감사합니다. ขอบคุณพระองค์ในนามพระเยซูเจ้า 예수 그리스도의 이름으로 함께 기도하였습니다. 아멘. 아멘. ขอบคุณครับ